조각난 언어들. 날이 덥죠? 여름 하면 떠오르는 과일이 있으신가요? 물론 복숭아도 자두도 있는데 사실 대부분의 분들이 떠올리는 여름 과일은 수박일 겁니다. 그리고 그건 우리나라를 수직으로 땅을 뚫어서 가면 나오는 나라, 지구 반대편 칠레의 시인 파블로 네루다에게도 마찬가지였던 모양이에요. 오늘은 네루다의 수박을 기리는 노래를 읽어드리겠습니다. 찌는 여름의 나무, 단단하고 온통 푸른 하늘, 황색 태양, 지쳐 늘어짐, 고속도로 위에 칼, 도시들 속에 그슬린 구두, 그 밝음과 세계가 우리를 내리누르고 두 눈을 찌른다. 자욱한 먼지, 갑작스런 금빛 강타로 그것들은 우리 다리를 고문한다. 작은 가시들로, 뜨거운 돌들로, 그리고 입은 괴롭다. 발가락들보다 더. 목은 탄다. 이도, 입술도, 혀도. 우리는 마시고 싶다. 폭포를, 검푸른 하늘을, 남극을. 그런 뒤 제일 찬 것, 하늘을 가로지르는 별들을. 그 둥글고 멋지고 별 가득한 수박을. 그건 목마른 나무에서 딴 것. 그건 여름의 초록고래.